আসসালামু আলাইকুম। আশা করি আপনারা ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। আইজ নতুন আরো একটা ভিডিও লই আপনারার সামনে আইলাম। আশা করি আমার ভিডিওটা আপনারার কাছে ভালা লাগবো। আইজ আপনারার সামনে ভিডিও লইয়া আইলাম। আজকে একটা দাওয়াতো যাইমু, তে আপনারারে দেখাইমু দাওয়াতো যাইবার সময়ও কিতা লইয়া যাই, আর বইনে কি পরিমাণে মায়া করছইন আপনারা দেখবা আমার ভিডিওর মাঝে। আর বইনর ঘরটা অনেক সুন্দর। ইখানর মাঝে আপনারা দেখতা পাররা আমি হান্দেশ বানাইরাম, একবারে কুইকর মাঝে আমি বানাইরাম। আর ঘরো লইয়া যাইবার লাগি আখতা বইনে দাওয়াত দিলাইছইন, কইছইন কালকে আইতা। তে আমি উড়াউড়ি করিয়া আমি থুড়া কিছু জিনিস তৈয়ার করলাম, আর তৈয়ার করিয়া লইয়া গেলাম বইনর ঘরো। আপনারা যদি চাইন অন্য আরো একদিন আমি দেখাইমুনে কিলা আমি ইখানর মাঝে দিলাম। আমি ইখানর মাঝে দিছি ময়দা আর চাউলর গুঁড়ি আর মরচা গুঁড় দিছি। তে চাউলর গুঁড়ির পরিমাণটা কম আর ময়দা দিছি আমি এক জারা বলাইয়া, আর কিছু নরম অইলে আমার কাছে ভালা লাগে হান্দেশ খাইতে। তে আমি ওলা বানাইছি, আপনারার লগে অন্য আরো একদিন আমি ভিডিও শেয়ার করমু। দেখতা পাররা অনেক সুন্দর অইয়া ফুলছে। তে আমি ওলা সকলটি আমি বানাইলিমু, আর বানানির পরে আমি আপনারারে দেখাইমু কতটা বানাইলাম। আর ও সাইডে দি আরো কিছু বানাইয়া রাখছি। তে আমি ওগুলা সকলটি আমি বানাইয়া এরপরে আমি আপনারারে দেখাইরাম। দেখতা পাররা আমি বানাইয়া আমার শেষ অইগেছে। আর বানানির পরে আমি ওগুলা রাপ করিয়া রাখিলাইছি, ঠান্ডা অওয়ার পরে আমি ওগুলা রাপ করিয়া রাখিলাইছি। আর ও সাইডে দিও দেখতা পারবা, ইখানর মাঝে কিছু জিনিস আখতা আমি দাওয়াত পাওয়ার পরে মানে কিলা লাগলো বাদে কইতে আর যাই কি। পয়লা না করছিলাম বলে যাইতাম না, এরপরে দেখি বইন বেজার অইযিবা, তে লাগি গেছি। আর ইখানো দেখতা পাররা সুইটর বক্স আনছি দুইটা। আমরা যেখানো থাকি ইখানো বাঙালি একবারে কম, বেশি নাই বাঙালি। অন্য সাইডে 2 মাইল পরে অন্য সাইডে দিয়া বাক্কা আছইন। তে আমরা যেখানো থাকি ইখানো কম বাঙালি। আর ও বইনর লগে আমার নয়া পরিচয় অইছে। বইন অত বালা আর অত নমাজি মানুষ। আর আমার বাইচ্চাইন্তরে যে বালা পাইন, আমিও তানর বাইচ্চাইন্তরে যে মায়া করি। দেখতা পাররা ইখানর মাঝে মিষ্টি আনছি। তারারে আমরা দাওয়াত দিলাইছলাম, তারা দাওয়াত আইয়া খাইয়া গেছইন। আর আমি আর অতটা দুন করছি না যে আমি ভিডিও করতাম, অতটা লক্ষ্য করছি না। তো অন্য আরো দিন আইবা কইছইন, ভাইর অফ যেদিন, ও সময় আইবা, তে আপনারার লগে আমি ভিডিও শেয়ার করমুনে, আপনারা দেখবানে। আর ইখানো দেখতা পাররা আমি সকলতা আইনা আর বক্স খুলিলাইছি। আর আমার ফুয়া যে সময় মসজিদ থাকি আইবো, এরপরে আমরা যাইমুগি। আর এখন দেখতা পারবা আমি বইনর ঘরো আইছি। আর বইনর ঘরো আওয়ার পরে আমরারে ডিং দিছইন, আর ডিং দেওয়ার পরে আমরারে খানি দিছইন। দেখতা পাররা বইনর খানি অত মজা। আর ইখানো দেখতা পাররা চিকেন পকোড়া আর এন্ডা আরো অনেক কিছু আছে। ও সাইডে দিও দেখবা। আর চিকেনর কারি অত মজা অইছে। বইনর আতর খানিও ইতা আরো হলা খানি মজা। আর ইখানো আতর সিঙ্গারা বানাইছইন, দেখতা পাররা। আর ইখানর মাঝে মাছ বিরান, সালাদ, আরো অনেক কিছু আছে। আর খানি আমরা যে সময় খাওয়া শেষ অই যার, ও সময় বইনে বুলিলাইছলা, ইলিশা মাছ রানছিলা মুখি দিয়া। এরপরে দৌড় মারি লইয়া আইছইন। আমরা না না করাম বলে না, আর আইন্য না। এরপরেও মানরা না, কইন না, আমি বুলিলাইছি ইলিশা মাছর কথা, তে লইয়া আইছইন গিয়া ইলিশা মাছর তরকারি। বইনর ঘরও সামান্য আমি রেকর্ড করিয়া রাখছি, আপনারারে দেখাইমু, দেখতা পাররা। আর অনেক মানুষ আছলা, আর মানুষর লাগি আর অত বেশি আর পারছিলাম না। আর ও সাইডে দি আমি সামান্য রেকর্ড করি আপনারার লাগি রাখছি, আপনারা দেখবা। বইনে অনেক গাছ বালা পাইন, সকল বায়দি খালি গাছ, যে সুন্দর সুন্দর একটা গাছ, ও দেখতা পাররা ও সাইডে দিও। বুঝা যায় না যে ইতা ফেক গাছ, লাগে রিয়েল গাছর মতন। আর বইন অইলা গিয়া আমরা সিলেটি নায়, তাইন বইন অইলা গিয়া কুমিল্লার, ই যে বইন নাকি। তে আমরার মাত আবার বুঝইন, তাইন বাঙালির লগে চলিয়া তানর মানে অভ্যাস অইন যে আমি তো সব সময় চলরাম বাঙালির লগে, আর সিলেটির লগে সকল সময় তারার মাত কথা বা আমরার সকল মাত আবার বুঝইন। এখন সময় দেখা যায় অনেক মানুষ আছইন মাত বুঝইন না, কিন্তু বইনর গেছে অত ভালা লাগছে, বইনে সকল মাত বুঝইন আমরার। খানি খাওয়ার পরে দেখতা পাররা বইনে ডিজার্ট দিছইন, আর ডিজার্ট অত মজা যে ভালা অইছে। আর বেশি খাওয়া গেছে না, কিতার লাগি আমরা ভাতও খাই গেছিলাম, এর লাগি আর বেশি খাওয়া গেছে না, সামান্য কইছি দিবার লাগি বইনরে, তে বইনে সামান্য করি লইরা। বইনর খানির কথা আর কুন্তা কইবার নাই, অসাধারণ। সব কিছু যে ভালা অইছে। আর বইনর ঘরও যে বড় ঘর। আর ইখানর মাঝে আমি অউ সাইডে দিও আপনারারে সামান্য আমি রেকর্ড করি আনছি, অউ সাইডে দিও দেখতা পারবা। আর বইনর ঘরও যে বড়, ইখানর মাঝে দেখতা পাররা উন্ডোর দেখা যার। আর সকল বায়দি খালি গাছ, বইনে গাছ বেশি ভালা পাইন। বইনর ঘরো অনেক গাছ, আর যে সুন্দর সুন্দর একটা গাছ। রাইত 11টা অইগেছে, এরপরে আমরা আইছি। আওয়ার পরে দেখতা পারবা বইনে কত খানি দিয়া দিছইন লগে, না না করছি, এর বাদেও বইনে মানইন না, কইন না, বাইচ্চা দুইজন আইছইন না, তে তারা খাইতে অইবা। এর লাগি অত তরে না করছি, এর বাদেও বইনে মানইন না। ইখানো দেখতা পাররা, বইনে খাজুর দিছইন, তারার কে আইছইন বাংলাদেশ থাকি, উমরা করিয়া আইছইন। বাংলাদেশ থাকি উমরাত গেছলা, আর উমরা থাকি আওয়ার সময় খাজুর লইয়া আইছইন, পানিও লইয়া আইছইন। আর ইখানো দেখতা পাররা মিটর তরকারি দিছইন, আর একটা অইলো গিয়া চিকেনর তরকারি, আর অউটা অইলো গিয়া রাইস দিছইন। রাইসও বইনর প্লেন রাইস, যে মজা, যে সুন্দর, দেখতেও দেখতা পারবা আপনারা, অত সুন্দর আর জরজরা অইছে, আর যে ভালা অইছে। এর মাঝে আপনারা দেখতা পাররা মিষ্টি দিছইন বইনে, আমরা না না করছি, বলে না আমরা খাইতাম নায়, আমরার লগে তারপরে দিছইন, খাইতায় নায়, যেবলাতে ঘরো দিলাইরা। তারপরে অত তরে আমরা না করছি, বইনে মানইন না, কইন না দিতা অইবা, না দিলে তানর জানো বলে শান্তি পাইতা নায়। তে বইনে দেখতা পাররা অনেকগুলা খানি দিয়া দিছইন। আর আমার ভিডিওটা অখানো শেষ অই যার। আপনারা যারা আমার ভিডিও শুরু থাকি শেষ পর্যন্ত দেখছইন, আপনারা সকলরে অসংখ্য ধন্যবাদ। আসসালামু আলাইকুম।